요즘 여기저기서 콜록콜록 기침 소리 많이 들리죠? 일교차가 큰 환절기엔 기관지와 폐 건강을 지키는 게 정말 중요합니다. 오늘은 기침, 감기 예방에 도움되는 음식 7가지를 알려드릴게요. 구독과 좋아요, 여러분의 건강을 위한 첫걸음입니다. 첫째, 배, 루테올린 성분이 가래를 줄이고 염증을 완화합니다. 둘째, 생강, 진저롤과 쇼가올이 목을 따뜻하게 하고 기침을 진정시켜요. 셋째, 양파와 마늘, 알리신이 면역력을 높이고 살균 작용을 합니다. 넷째, 도라지와 더덕, 사포닌이 점액 분비를 도와 기관지를 보호하죠. 다섯째, 사과, 케르세틴이 폐 손상을 막고 호흡기를 튼튼하게 합니다. 마지막으로 녹차와 모과는 항산화 성분이 염증을 줄이고 면역을 높입니다. 가벼운 음식 선택이 건강한 호흡을 만듭니다. 이번 환절기엔 따뜻한 차 한 잔과 함께 기관지도 챙겨주세요.